나중에 친해지면 그때 알려드릴게요. 이조리 생각나서 섬뜩하다고. 송 기자가 방금 폭탄을 터뜨렸습니다. 그래서 일부터 막아야 된다고 했잖아. 넌 뭐가 그렇게 잘났냐 대체? 너도 언젠가 벽에 부딪힐 날이 와. 내가 쓴댔지. 내가 말했던 유령 작가 말이야. 뭐야 이게? 미친 건가? 내가 미쳐가는 건가? 이렇게 죽을 순 없어. 구경만 하실 때가 아니에요. 아니면 파이어입니다. 하나 팔았다니까. 뭐를? 물.